ফজর, জোহর, আসর, মাগরিব আর এশা। ফজর, জোহর, আসর, মাগরিব আর এশা, হুজুরে কলব সে পাঁচোঁ আদা। জুলমতে দিল দূর করতি হ্যায় নমাজ, জুলমতে দিল দূর করতি হ্যায় নমাজ, নূরে ঈমাঁ দিল মে ভরতি হ্যায় নমাজ, নূরে ঈমাঁ দিল মে ভরতি হ্যায় নমাজ। মকুন সুস্তি নামাজে পঞ্জগানা, মকুন সুস্তি নামাজে পঞ্জগানা, ফাওয়াইলুল লিল মুসাল্লিন আল্লাযিনা। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ও এলাকার ফর্দার আড়ালত বই বই কুরআন হাদিসর হতা ফুনন দে মা বইনঅল, কাল কিয়ামতর কঠিন মুসিবতর সময় সর্বপ্রথম আল্লাহ ফুছার গরিবো বান্দারে, নামাজ, নামাজ, নামাজ। ও বন্দা, কিয়ামতর মাঢত যদি নামাজর হিসাব দি ফাইজ্যো দে অইলে অন্যান্য হনো হিসাব ন লইবো, আল্লাহ বিনা হিসাবে বলে জান্নাত দান গরিবো। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, সমস্ত জিনিস চিনিবার এক্কান মার্কা থাকে। বাংলাদেশর চিনিবার এক্কান মার্কা আছে, লাল সবুজর পতাকা। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ঠিক তেমনি ভাবে ইমানদার অলরে চিনিবার লাই, মুমেন অলরে চিনিবার লাই আঁরার এক্কান মার্কা আছে। মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, লাল সবুজর পতাকা যেডে দেখি না কেন, আঁই দেখনর ফোঁয়ারে ফোঁয়ারে বুঝি ফাইজ্যুম দে ইয়ান বাংলাদেশর এক্কান পতাকা। ঠিক তেমনি ভাবে মুসলমান অনর মুমেন অলরে, ইমানদার অলরে চিনিবার এক্কান মার্কা আছে, ইয়ানর নাম অইয়্যে দে নামাজ, নামাজ, নামাজ। মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم، لكل شيء علم, সমস্ত কিছু চিনিবার এক্কান নিদর্শন থাকে। আর ইমানদার অলর নিদর্শন অইয়্যে দে, وعلم الإيمان الصلاة, ইমানদারর নিদর্শন অইয়্যে দে নামাজ, নামাজ, নামাজ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, এতল্লাই নামাজি বান্দা যহন বলে, নামাজি বান্দারে যহন কবরত দিবো, কবরত দঅনর ফোঁয়ারে ফোঁয়ারে মুনকার নেকির যহন বলে প্রশ্ন গরিবো, من ربك وما دينك ومن هذا الرجل الذي بعث فيكم। সূর্য ডুবা অবস্থার মইধ্যে বন্দারে যহন বলে আল্লাহু আকবর, মুনকার নেকির যহন প্রশ্ন গরিবো, নামাজি বন্দা ইবায় বলে হইবো দে তুঁয়ারা হন্নুয়া? ও ভাইঅল, বন্ধুঅল, মুরব্বিঅল, তুঁয়ারা হন্নুয়া? তুঁয়ারারে তো ন চিনিলাম। সূর্য ডুবি যার গই, আঁরে তাড়াতাড়ি এক বদনা ফানির ব্যবস্থা গরি দঅ, আঁই তাড়াতাড়ি যাতে আসরর নামাজসান ফড়ি লইত ফারি। সুবহানাল্লাহ। হাজি এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহ আলাই কিতাবর মাঝে লেখেদ্দে মুসলমান, হাজি এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহ আলাই হদ্দে, কিয়ামতর মাঢত আল্লাহ পাক রব্বুল আলামিন যদি আঁরে কিছু চাইবার লাই অনুমতি দে, ও এমদাদুল্লাহ মুহাজির মক্কি, আজিয়া তুঁই কিয়ামতর মাঢর মাঝে যিয়ান চাইবা ইয়ান ফাইবা। আঁরে যদি কিয়ামতর মাঢত আল্লাহ পাক রব্বুল আলামিন কিছু চাইবার লাই অনুমতি দে, আঁই কি চাইয়ুম জানো না? পরওয়ারদিগারে আলম, আঁরে কিয়ামতর মাঢত শুধুমাত্র এত্তরান জাগার ব্যবস্থা গরি দঅ, যে জাগাগানর মইধ্যে আঁই জায়নামাজসান রাখিত ফারি, এত্তরান জাগার ব্যবস্থা গরি দঅ, যাতে আঁই সিজদা দিয়নে আঁর কোয়ালর হক্কান আদায় গরিত ফারি। সুবহানাল্লাহ। بظاہر سجدگاہش بر زمیں بود، بظاہر سجدگاہش بر زمیں بود، بباطن مسجد از عرشش زمیں بود، بظاہر مسجد از عرشش زمیں بود، بباطن مسجد از عرشش زمیں بود۔ ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, এতল্লাই নামাজ ইয়ান এমন এক গুরুত্বপূর্ণ এবাদত। বন্দারে নামাজর হিসাব যদি দি ফাইজ্যো দে অইলে আল্লাহ পাক রব্বুল আলামিন বিনা হিসাবে জান্নাত দান গরিবো। সুবহানাল্লাহ। নামাজ ইয়ান এমন এক গুরুত্বপূর্ণ এবাদত। সাহাবায়ে কেরাম যুদ্ধর মাঢত ফইজ্যন্ত এই নামাজরে তারা বাদ ন দে। সাহাবায়ে কেরাম কাফের লই যুদ্ধ গরের। হঠাৎ গরি যহন আজান দি ফেলাইয়ে, সাহাবায়ে কেরাম অলর ভিতরে দুই দলে বিভক্ত অই গিয়ে। এক দল যুদ্ধ গরের, আরেক দল নামাজর মসল্লার মাঝে থিয়াই গিয়ে গই। পয়গম্বরর সাহাবায়ে কেরাম যুদ্ধর মাঢত নামাজরে কাজা ন গরে, সুবহানাল্লাহ। آ گیا عین لڑائی میں اگر وقت نماز، آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوس ہوئے قوم حجاز، قبلہ رو ہو کے زمیں بوس ہوئے قوم حجاز۔ ایک ہی صف میں کھڑے ہو گئے محمود و ایاز، ایک ہی صف میں کھڑے ہو گئے محمود و ایاز۔ نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ مسجد আজ কাতার বেঁধে নামাজ পড়ে গরিবেরা। মসজিদে আজ কাতার বেঁধে নামাজ পড়ে গরিবেরা। উপবাসের কষ্ট সয়ে রোজা রাখে গরিবেরা। আমায় যারা স্মরণ করে তারাও সে গরিবেরা। তোদের যাহা সম্মান আছে তাও রেখেছে গরিবেরা। ধনের নেশায় বিভোর হয়ে ধনী আমায় গেছে ভুলে। ইসলাম আজ জিন্দা আছে দরিদ্রের দোয়া বলে। নামাজ ইয়ান এন এক্কান গুরুত্বপূর্ণ এবাদত। পয়গম্বরর সাহাবায়ে কেরাম যুদ্ধর মাঢর মইধ্যে যুদ্ধ গরের। যহন মসজিদর মাঝে আজান দি ফেলাইয়ে, পয়গম্বরর সাহাবায়ে কেরাম দুই দলে বিভক্ত অই গিয়ে, এক দল নামাজ আদায় গরের, আরেক দল যুদ্ধ গরের। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বরর একজন অন্ধ সাহাবী রসুলর দরবারত যাইয়েনে হদ্দে, ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, আঁই একজন অন্ধ সাহাবী, আঁত্তুন কি মসজিদর মাঝে যাইয়েনে জামাত সহকারে নমাজ আদায় গরন ফরিবো নে? আল্লার পয়গম্বরে হদ্দে, সাহাবী রে, মুয়াজ্জিনর আজান কি তুঁই নিজর হানে ফুনো নে? পয়গম্বরর সাহাবীয়ে হদ্দে, জি হুজুর, আঁই মুয়াজ্জিনর আজান নিজর হানে ফুনি। আল্লার পয়গম্বরে হদ্দে, সাহাবী রে, তুঁয়াত্তুনও মসজিদর মাঝে যাইয়েনে জামাত সহকারে নামাজ আদায় গরন ফরিবো। পয়গম্বরর অন্ধ সাহাবী ঘরত যনর ফরে এক্কান বিশাল লম্বা বলে রশি ফাগাইয়ে, রশিগান বলে আল্লাহু আকবার ঘরর চৌকাঠ লইয়েনে বাইন্দে। বাঁধনর ফরে বলে রশিগান ধরি ধরি মসজিদে নববীর দরজার চৌকাঠ লইয়েনে এক্কান রশি বাইন্দে। যহন জুহুরর আজান দি ফেলাইয়ে, পয়গম্বরর অন্ধ সাহাবী রশি ধরি ধরি, রশি ধরি ধরি মসজিদর ইক্কা বলে যা আরম্ভ গরিয়ে। মসজিদর দরজার সামনে যহন গিয়ে, আল্লার পয়গম্বর সাহাবায়ে কেরাম অলর ওয়াজ গরের, ইন বলে ফুইন্যে। আল্লার পয়গম্বরর সাহাবায়ে কেরাম অলে ওয়াজ গরের, পয়গম্বরে খিয়াল গরেদ্দে সাহাবী মসজিদর ইক্কা যার। আল্লার পয়গম্বরে তাড়াতাড়ি বলে মসজিদর দরজার সামনে আইস্যে, আইয়নে আল্লার পয়গম্বরর সাহাবায়ে কেরাম অলরে হদ্দে, ও সাহাবায়ে কেরাম অল, ইক্কা আইয়ো তুঁয়ারা, ইক্কা আইয়ো তুঁয়ারা, এক্কান তঁআশা চঅ আই, আশ্চর্য ধরনর ঘটনা চঅ আই। পয়গম্বরর সাহাবী যহন দরজার সামনে গিয়ে, দরজার সামনে যনর ফুঁয়ারে ফুঁয়ারে আল্লার পয়গম্বর সাহাবায়ে কেরাম অলরে হদ্দে, ও সাহাবায়ে কেরাম অল, তুঁয়ারা সাক্ষী থাকো, এই অন্ধ সাহাবী ইবা এহন মসজিদর ভিতর ঢুকিবো দে নয়, সরাসরি আল্লার জন্নতর ভিতরে ঢুকি যাইবো। সুবহানাল্লাহ। جنت میں مکاں اپنا بناتی ہے نمازی، جنت میں مکاں اپنا بناتی ہے نمازی، مسجد میں بڑے شوق سے جاتی ہے نمازی، مسجد میں بڑے شوق سے جاتی ہے نمازی۔ ও আমার সাহাবায়ে কেরাম অল, তুঁয়ারা সাক্ষী থাকো, আমার এই অন্ধ সাহাবী ইবা এহন মসজিদর ভিতরে ঢুকিবো দে নয়, সরাসরি আল্লার জন্নতর ভিতরে ঢুকি যাইবো। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, এহন আঁরা হইদ্দে ওয়াজ গইল্লাম, টিঁয়া দিলাম, হুজুর তারা ওয়াজ গরিয়েনে গিয়ে গই, কিন্তু আঁরা আগামী হালিয়া যহন ফজরর আজান দিবো মুয়াজ্জিনে, মুয়াজ্জিনে হঅদ্দে الصلاة خير من النوم, ঘুম থেকে নামাজ ভালো। কিন্তু ইতে যিবা কুরিয়ার হম্বল আছে, ইবা আরো গা উজু টানে। নাউজুবিল্লাহি মিন জালিক, ইতে হঅদে এ জিনিস্সান বুঝাইতো চাদ্দে, الصلاة خير মানে ঘুম থেকে নামাজ ভালো। ইতে কুরিয়ার হম্বল যিবা আছে, ইবা আরো গা উজু টানিয়েনে হঅদ্দে নয় নয়, কুরিয়ার হম্বল বড়, নাউজুবিল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ভালা গরি খেয়াল গরো, নামাজ, এই নামাজ ইয়ান এমন এক গুরুত্বপূর্ণ এবাদত। বন্দারে, অনে যুদি চেষ্টা গরন, অনে চেষ্টা গইল্লে আল্লাহ তৌফিক দিবো। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, হুজুর হইদ্দে রিয়া, অনরা ওয়াজ গইল্লে মন্নান ঘামি যাগই। মনে মনে সিদ্ধান্ত লই দে আগামী হালিয়া ফজরর নামাজ আঁই ফরিয়ুম, এরিমা সিদ্ধান্ত লই ঘুম যাই। কিন্তু ন ফারি, হইদ্দে হুজুর, বেফারগান কি? বন্দারে, অনে চেষ্টাগান গরনত্তুন কমতি ন গইজ্জন, চেষ্টা গরাত থাকন। অনে নামাজ ফরিবাল্লাই চেষ্টা গইল্লে তৌফিক দিবো দে হনে, এক্কা বড় গরি হন চাই। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে বিবি জুলাইহা দরজা বেয়াগ্গিন তালা মারিয়েনে বন্দি গরনর ফরে ভালোবাসার বলে প্রস্তাব দের। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম ভালোবাসার প্রস্তাব গ্রহণ ন গরের। জুলাইহা সামনর মিক্কা যায়, ইউসুফ আলাইহিস সালাম বলে ফিছা যায়। ইউসুফ আলাইহিস সালাম ফিছা যাইতে যাইতে দেবালত বাজি গিয়ে গই, আর যাইবার হনো জাগা নাই। সর্বশেষ ইউসুফ আলাইহিস সালাতু ওয়াস সালাম সিদ্ধান্ত লইলো দে, পরওয়ারদিগার আলম, আঁই তো ফিছা যাইতে যাইতে আর যাইবার জাগা নাই। ও আল্লাহ, তোঁয়ার উঅরে তাওয়াক্কুল গরিয়েনে সামনর মিক্কা যা আরম্ভ গইল্লাম হইয়েনে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম আল্লাহর উঅর ভরসা গরিয়েনে বলে সামনর মিক্কা যা আরম্ভ গরি গিয়ে। যাইতে যাইতে তালা মারি গিয়া দরজার সামনে গিয়ে আল্লাহ ঠাস ঠাস সমস্ত দরজার তালা খুলি দি ফেলাইয়ে, সুবহানাল্লাহ। من طریق سایه می‌آیم بجا، من طریق سایه می‌آیم بجا، لیس للإنسان إلا ما سعى، لیس للإنسان إلا ما سعى. বন্দারে, তুই নামাজগান ফরিবাল্লা চেষ্টা গর, তৌফিক দিবো দে হনে, এক্কা বড় গরিয়েনে হন চাই। قادر قدرت داری بر کمال، قادر قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال، أنت حسبي أنت ربي ذو الجلال. این سبب‌ها در نظرها پرده است، در حقیقت مالک هر شیء خداست، در حقیقت فاعل هر شیء خداست. ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ফর্দার আড়ালত বই বই কুরআন হাদিসর হতা ফুনন দে মা বইনঅল। আল্লাহর একজন বান্দা বলে নামাজ ফরিবাল্লাই ঘরত্তুন বাইর অইয়ে, শয়তানে ধাক্কা মারিয়েনে ফেলাই দি ফেলাইয়ে। আল্লাহর বান্দা ঘরত যনর ফরে হঅর চুঅরগিন বদলি আবার মসজিদর ইক্কা যা আরম্ভ গরিয়ে। যাইতে যাইতে আবার শয়তানে বলে ধাক্কা মারি ফেলাই দি ফেলাইয়ে। আবার আল্লাহর বান্দা ঘরত যায়, আবার হঅর চুঅর ফরিধান গরি যহন মসজিদর ইক্কা যা আরম্ভ গরিয়ে, শয়তান বেশে মানুষর বেশ ধরিয়েনে শয়তান ধরি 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 আল্লাহর বান্দারে বলে মসজিদর দরজা ফইয্যন্ত ফোঁছাই দিয়ে। আল্লাহর বান্দা ফুছার গরের দে, "ও ভাই, তুই হন্না?" হদ্দে, "আঁই শয়তান।" "হুমারে, শয়তানে তো মসজিদর মাঝে মানুষরে যাইতো ন দে না, তুঁই একবারে আঁরে ধরি ধরি মসজিদত গলাই দিলা দে।" শয়তানে হদ্দে, "আঁই সাধারণ শয়তান ন, আঁই অইলাম দে শয়তানর লিডার।" হদ্দে আরো ভয়ঙ্কর হতা। শয়তানে তো মসজিদত যাইতো ন দে না ভাই, তুই একবারে ধরি ধরি আঁরে মেহমান গলাই দে, মসজিদর ভিতর গলাই দিলি দে। শয়তানে হদ্দে, "ভাইরে, তুই যহন সর্বপ্রথম মসজিদর ইক্কা যা আরম্ভ গরি গিয়ো, আঁই তোরে ধাক্কা মারিয়েনে ফেলাই দিলাম। বন্দারে, তুই যহন ঘরত যাইয়েনে হঅর চুঅরগিন ফরি আবার যহন মসজিদর ইক্কা রওয়ানা দিয়স, আল্লাহ পাক রব্বুল আলামিন তোর জিন্দেগির গুনাগিন বেয়াগ্গিন মাফ গরি দি ফেলাইয়ে।" সুবহানাল্লাহ। ও বন্দা, আঁই তোরে আবার ধাক্কা মারি ফেলাই দিলাম, ধাক্কা মারি ফেলাই দঅনর ফুয়ারে ফুয়ারে, ও বন্দা, আবার তুই যহন ঘরর মাইধ্যে রওয়ানা দিয়স, ঘরর মাইধ্যে যঅনর ফরে আবার যহন বন্দারে, তুই যহন আবার হঅর চুঅর ফরি যহন মসজিদর ইক্কা রওয়ানা দিয়স, আল্লাহু আকবর। তোর আত্মীয় স্বজন অলর ভিতরে যেদুন মানুষ আছে, বেগ্গুনর গুনাহগিন আল্লাহ পাক রব্বুল আলামিন মাফ গরি দি ফেলাইয়ে, সুবহানাল্লাহ। এহন তুই যহন আবার নুয়া হজ, আবার যহন হঅর ফরিয়েনে মসজিদর ইক্কা রওয়ানা দিয়স, আঁই যদি এহন তোরে আবার ধাক্কা মারি ফেলাই দি ফেলাই, তুই যদি হজ হঅর ফরিধান গরি আবার মসজিদর ইক্কা রওয়ানা দস, আঁইত্তু ডর লাগের দে আল্লাহ পাক রব্বুল আলামিন তোর এলাকাত মাঝে যেদুন মানুষ আছে, বেগ্গুনর গুনাহগিন মাফ গরি দি ফেলাইবো দে এ ডরে, আঁই তোরে ধরি ধরি, ধরি ধরি মসজিদ ফইজ্জন্ত ফোঁছাই দি ফেলাই, সুবহানাল্লাহ। جنت میں مکاں اپنا بناتی ہے نمازی، جنت میں مکاں اپنا بناتی ہے نمازی، مسجد میں بڑے شوق سے جاتی ہے نمازی، مسجد میں بڑے شوق سے جاتی ہے نمازی۔ ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم، خمس صلوات كتبهن الله على العباد। আল্লাহ পাক রব্বুল আলামিন ফাঁচ ওয়াক্ত নামাজরে ফরজ গরি দিয়ে। পয়গম্বরে হদ্দে, من جاء بهن, যে হনো আল্লাহর বান্দা নিয়মিত যদি এই ফাঁচ ওয়াক্ত নামাজরে আদায় গরে, لم يضع منهن شيئا, এক ওয়াক্ত নামাজ যদি আমার হনো বান্দা নষ্ট ন গরে, استخفافا بحقهن, ফইজ্জুম ফইজ্জুম হইয়নে অবহেলা ন গরে, অবজ্ঞা ন গরে। পয়গম্বরে হদ্দে, كان له عهد، كان له عهد عند الله أن يدخله الله الجنة। আল্লাহ পাক রব্বুল আলামিন ওই বান্দারে নিজ জিম্মায় জন্নতর মধ্যে প্রবেশ গরাইবো। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم، الصلوات الخمس, ফাঁচ ওয়াক্ত নামাজ অইয়ে দে। বান্দারে, তুঁই যহন ফজরর নামাজসান আদায় গরিবা, ফজরর নামাজসান আদায় গরনর ফরে আবার যহন জোহরর নামাজ ফরিবাল্লাই যহন উজু গরিবা, আল্লাহ পাক রব্বুল আলামিন ফজরত্তু অইতে লইনে জোহরত্তু ফইজ্জন্ত যেদিন, আল্লাহু আকবর, ছোডোহাডো গুনাহ অইয়ে, আল্লাহ পাক রব্বুল আলামিন বলে মাফ গরি দি ফেলায়, সুবহানাল্লাহ। ও বান্দা, জোহরর নামাজ ফরনর ফরে আবার যহন তুঁই আসরর নামাজ ফরিবাল্লাই উজু গরিবা, সাথে সাথে বান্দারে জোহরর ফরে লইনে আসরত্তু ফইজ্জন্ত যেদিন ছোডোহাডো গুনাহ অইয়ে আল্লাহ পাক রব্বুল আলামিন মাফ গরি দি ফেলায়, সুবহানাল্লাহ। এভাবে ফাঁচ ওয়াক্ত নামাজর মধ্যে, ফাঁচ ওয়াক্ত নামাজর মাঝামাঝি যেদিন ছোডোহাডো গুনাহ অইয়ে, সগিরা গুনাহ অইয়ে, আল্লাহ পাক রব্বুল আলামিন বলে মাফ গরি দি ফেলায়, সুবহানাল্লাহ। والجمعة إلى الجمعة, জুমার নামাজ আদায় গরি গিয়ন, আবার আগামী জুমা ফইজ্জন্ত বান্দা, আগামী জুমার নামাজসান ফরনর সাথে সাথে মাঝখানে যেদিন সগিরা গুনাহ অইয়ে, আল্লাহ পাক রব্বুল আলামিন অনর জিন্দেগির এ সপ্তাহ অইতে লইনে আগামী সপ্তাহ ফইজ্জন্ত অনর সগিরা গুনাহগিন বলে আল্লাহ পাক রব্বুল আলামিন মাফ গরি দি ফেলায়, সুবহানাল্লাহ। ইয়ত্তু অনেকে যাইয়েনে ভুল গরে। হদ্দে والجمعة إلى الجمعة, জুমা থেকে জুমা। তার মানে জুমার নামাজ ফইল্লে আবার আগামী জুমা ফইল্লে গুনাহ বেগ্গিন মাফ গরি দি ফেলা বুলি হর। এতল্লাই ওজন আঁরা জুমায় জুমায় যাই দে। জুমার নামাজ ফরলেতে লই আবার আগামী জুমা ফইজ্জন্ত ইতারে এডার লালি সালান দিলেও তুয়াই ফা ন যা। আঁরা যদি ওয়াজ গরি, "হুজুর, অনরা এতরইল্লা ওয়াজ কা গরন?" কেন? অনরা হইয়ন দে না, والجمعة إلى الجمعة, জুমা অইতে লইনে ও জুমা ফইজ্জন্ত। জুমা এ মাঝখানে যেদিন গুনাহ আছে, বেগ্গিন মাফ গরি দে হইয়ন দে না, হুজুর। অনরা এত ডইল্লা ওয়াজ গরন দে মলই অলর বুতরে। এদিন সদর বুতরে দে তল্লা আর ওজন আঁরা ন মানি দে। অমুক মলইয়ে হর এন্ডিল্লা, অমুক মলইয়ে হর এন্ডিল্লা। অবা, মলইয়ে এইল্লা হদ্দে নয়, তুই বুঝিতে ভুল বুইজ্জস দে। মলইয়ে অদে অদে হইয়ে, বন্দারে, হাদিসর ব্যাখ্যা অইলদে কি? অনে ফাঁচ ওয়াক্ত নামাজি একজন বন্দা, ফজরর নামাজসান ফরনর ফরে জোহরর নামাজসান যদি তুঁই আবার ফরি গিয়ো দে অইলে, মাঝখানে যেদিন আল্লাহ সগিরা গুনাহ অইয়ে ইন মাফ গরি দিবো দে হইয়ে দে, ফরজ নামাজ আল্লাহ কক্কনো মাফ ন গরিবো। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم، مثل الصلوات الخمس, ফাঁচ ওয়াক্ত নামাজর উদাহরণ অইয়ে দে, كمثل نهر جار غمر على باب أحدكم يغتسل فيه كل يوم خمس مرات। বন্দারে, অনর দরজার সামনে যদি এক্কান নাহার থাকে, দরিয়া থাকে, হাল থাকে, যদি এই প্রবাহিত নদীর মাইধ্যে যদি ফাঁচ অক্ত গোসল গরন, অনর শরীলর মাইধ্যে হনো ময়লা আবর্জনা থাকিবো নে যে? অবশ্যই ন থাকিবো। ঠিক তেমনি ভাবে ফাঁচ অক্ত নামাজর উদাহরণ এদে বন্দা, ফাঁচ অক্ত নামাজ যদি তুঁই আদায় গরি গরি অইলে তুঁয়ার শরীলত গুনার হনো ময়লা ন থাকিবো। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم: من صلى العشاء في جماعة فكأنما قام نصف الليل। বন্দারে, অনে যদি এশারর নামাজসান ফরিগন দে অইলে, আবার যদি ফজরর নামাজসান ফরিগন দে অইলে, বন্দারে, এশারর ফরত্তু লইনে ফজরত্ত ফইয্যন্ত, ও বন্দা, এশারর নামাজসান জমাতে ফরিগন, ফজরর নামাজসান যদি জমাতে ফরিগন দে অইলে, সারা রাইত অনর আমলনামার মাইধ্যে নফল নামাজ ফরি ফনগান সওয়াব দান গরিবো। সুবহানাল্লাহ। হদুন ইনতে আঁরারে ঠান্ডার হতা হন দে না। বুইজ্জে দে আসরত্ত মাঝে বউত গরম, এশারত্ত, আঁরাত্তু আসরত্ত তো হম্বল বেড়া ফরের দে এডে। ইন অনে কি হন? সওয়াব যিনর মাঝে ফইত্তে কঠিন, ইনর নাকি আল্লাহ সওয়াব দি বেশি ফাইয়ে দে। এশারত্ত, এশা আঁরাত্তু আসরর ফরে তো হম্বল তলে গলা ফরে। রসুলে তাল্লা হন দে, من صلى البردين। পয়গম্বর হদ্দে, من صلى البردين, যে ব্যক্তি ঠান্ডার দুই অক্ত নামাজ আদায় গরিবো, রসুল হদ্দে, دخل الجنة, ওই ব্যক্তি অবশ্যই জান্নাতত প্রবেশ গরিবো। সুবহানাল্লাহ। যেমন হষ্ট তেমন ফল। মুনাফেক অলত্তু এশারর নামাজ এদ্দে ফজরর নামাজ ফইত্তে বেশি কঠিন, কিন্তু যারা মুমেন আছে, যারা ইমানদার আছে, ইতারাত্তু এশারর নামাজ এদ্দে ফজরর নামাজ ফইত্তে বেশি মজা লাগে। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, নামাজ অলর ভিতরে এতাল্লা তো ফজরর নামাজর আবার স্পেশাল ফজিলত আছে। পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم: ثلاثة في ذمة الله, তিনজন ব্যক্তির জিম্মাদার বুলি আল্লাহ ফেলাই। এক নম্বর এদে من صلى الفجر, যে ব্যক্তি ফজরর নামাজসান আদায় গরিবো, ওই ব্যক্তির জিম্মাদারিগান বলে আল্লাহ ল ফেলাই। সুবহানাল্লাহ। ফজর জুহুর আসর মাগরিব এশা, ফজর জুহুর আসর মাগরিব এশা, হুজুরে কলব সে পাঁচোঁ আদা। ظلمتِ دل دور کرتی ہے نماز، ظلمتِ دل دور کرتی ہے نماز، نورِ ایماں دل میں بھرتی ہے نماز، نورِ ایماں دل میں بھرتی ہے نماز۔ ثلاثة في ذمة الله, তিনজন ব্যক্তির জিম্মাদারি আল্লাহ ফেলাই। এক নম্বর অইলদে من صلى الفجر, যে ব্যক্তি ফজরর নামাজসান আদায় গরিবো। ও বন্দা, তুঁই যহন ঘরত্তুন বাইর অইবা, ফজরর নামাজসান ফরিয়েনে যহন তুঁই ঘরত্তুন বাইর অইবা, আল্লাহ পাক রব্বুল আলামিন তুঁয়ারে সম্মানর চেয়ার দান গরিবো। সুবহানাল্লাহ। তিনজন ব্যক্তি ফজরর নামাজসান ফরনর ফরে তিনজন ব্যক্তির ভিতরে একজন বন্দা নামাজসান ফরি গিয়ে, দুইজন বন্দা নামাজ আদায় ন গরে কক্সবাজার ভ্রমণ গরিবার লাগি। যহন বিকাল অই এক্কান হোটেলর মাঝে ঢুইক্কে, তিনজন ঢুইক্কে দে এডে ভিতরে চেয়ার আছে দে এক্কান। আল্লাহর বন্দা যিবা ফজরর নামাজসান আদায় গরি গিয়ে, এই বন্দা ইবা হালি চেয়ারগানর মাঝে বই গিয়ই। যে দুইজন বন্দা নামাজ ন ফরে, ইতারা দুনিজন থিয়াই থিয়াইয়েনে চার। ও ভাই, অনরে বুঝাইতে চাইদ্দে ইয়ান, ফজরর নামাজসান ফরনর হারনে ওই বন্দারে সম্মানর চেয়ার দান গইজ্জে দে হনে, এক্কা বড় গরিয়েনে হন চাই। قدر قدرت داری بر کمال، قدر قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال۔ این سببها در نظرها پرده است، در حقیقت مالکِ هر شیء خداست، در حقیقت فاعلِ هر شیء خداست۔ ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ফজরর নামাজসান যদি ফরিয়েনে ঘরত্তুন বাইর অন দে অইলে আল্লাহ পাক রব্বুল আলামিন অনরে সমস্ত বিপদ আপদত্তুন হেফাজত গরিবো। সুবহানাল্লাহ। বন্দারে, ফজরর নামাজসান ফরিয়েনে গর্জনিয়া বাজারত্তুন রামুর উদ্দেশ্যে রওয়ানা দিয়ন। এক্কান সিএনজির মাঝে উইট্টন, সিএনজির মাঝে যাত্রী আছে দে হজন? ফাঁচজন। ও বন্দারে, অদ্দক যঅনর ফরে গাড়িগান এক্সিডেন্ট অইয়ে, মা জননী হবর ফাইয়ে। মায়ে যহন হবর ফাইয়ে, সাথে সাথে টেলিফোন দিয়ে, "ও ফুত, গাড়ি এক্সিডেন্ট অইয়ে দে হইয়ে দে ফুন্নি, তুই কেন আছস?" ফোয়ায়ে ডাক মারি হদ্দে, "আম্মু, গাড়ি এক্সিডেন্ট অইয়ে ঠিক আছে, চাইরজন বক্তা, সাইরজন আল্লার বন্দা, আরো যারা গাড়ির মাঝে আছিল, ইতারা আঘাতপ্রাপ্ত অইয়ে, আমি একমাত্র সুস্থ আছি।" সুবহানাল্লাহ। বন্দারে, ফজরর নমাজগান ফরিয়নে ঘরত্তুন বাইর অইয়ন দে তাল্লাই আল্লাহ এক্সিডেন্টত্তুন তুঁয়ারে হেফাজত গরি গিয়ে, সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ফজরর নামাজগান যদি অনে ফরিগন দে অইলে, অনে অনর ইমানি ঝান্ডা লইয়নে ঘরত্তুন বাইর অইলান। আর যদি ফজরর নামাজগান ন ফরিয়নে যদি ঘরত্তুন বাইর অইয়ন দে অইলে, অনে শয়তানর ঝান্ডা লইয়নে ঘরত্তুন বাইর অইয়ন। আঁই ইউনুসর বানানো হনো হতা নয়, পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم، من خرج لصلاة الصبح فكأنما خرج براية الإيمان। বন্দারে, অনে যদি ফজরর নামাজগান ফরিয়নে ঘরত্তুন বাইর অইয়ন দে অইলে, অনে ইমানি ঝান্ডা লইয়নে ঘরত্তুন বাইর অইয়ন। বন্দারে, আর অনে যদি ومن خرج بغير صلاة الصبح فكأنما خرج براية الشيطان। বন্দারে, ফজরর নামাজগান ন ফরিয়নে যদি অনে ঘরত্তুন বাইর অইয়ন দে অইলে, শয়তানর ঝান্ডা লইয়নে ঘরত্তুন বাইর অইয়ন, নাউজুবিল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ফজরর নামাজর হত ফজিলত জানন না? পয়গম্বরর হাদিস। পয়গম্বরর একজন সাহাবী রসুলর দরবারত গিয়ে, যাইয়নে হদ্দে, ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, ফুলানুন, ফলনা দশনা হই দে আঁরে ওয়া। এই ফলনা ইবা, ফুলানুন ইবা হাদিসর ভাষা। ফুলানুন, হুজুর ফলনা ব্যক্তি, سمع نداء الفجر, হুজুর ফলনা ব্যক্তি ফজরর আজানগান ফুইন্নে, ফুননর ফরে لم يستيقظ من نومه, কিন্তু ঘুমত্তুন ন উডে। হুজুর, ফলনা ব্যক্তি ফজরর আজানান ফুইন্নে, আজান ফুননর ফরে হুজুর ঘুমত্তুন ন উডে। ইবায় হদ্দে ولم يأت المسجد, মসজিদর মাঝে ন আইয়ে। এরফরে হদ্দে ولم يصل أو لم يصل। হুজুর, ইবা কি নামাজ ফইজ্জে নাকি ন ফরে আঁই ন জানি। হুজুর, ফলানা ব্যক্তি ফজরর আজান হানে ফুইন্নে, ফুননর ফরে ঘুমত্তুন ন উডে, হুজুর মসজিদত ন আইয়ে, হুজুর এই বন্দা ইবা নামাজ ফইজ্জে নাকি ন ফরে আঁই ন জানি। হুজুর, ইয়া রসুলাল্লাহ, فما باله يا رسول الله? ইয়া রসুলাল্লাহ, এই ব্যক্তি সম্পর্কে অনর মতামত কি, অনর সিদ্ধান্ত কি? রসুল হদ্দে, بال الشيطان في أذنيه قائما। যে আল্লার বন্দা ফজরর আজানান হানে ফুননর ফরেও ঘুমত্তুন ন উডিবো, নামাজগান ন ফরিবো, ওই আল্লার বন্দার হানর মাইদ্দে বলে শয়তান তিয়াই তিয়াই মুতি দে, নাউজুবিল্লাহ। এবার তইলে যারা ফজরর আজান দিবো, মুয়াজ্জিনে যদি الصلاة خير من النوم হঅনর ফুঁয়ারে ফুঁয়ারে তুঁই যদি, তোঁয়াত্তু যদি ঘুমত্তুন উইট্টে মন ন হর, তুঁই যদি ন উডো, হানর মাঝে এক্কা গরি আজিত্তুন উডি যাইবো, হনো শয়তানে মুতি দিয়ে নি? بال الشيطان في أذنيه قائما। অনে যদি ফজরর আজান ফুননর ফরেও ঘুমত্তুন ন উডন, আঁই হইদ্দে না, রসুলে হদ্দে। আঁই ইউনুসর বানানো হনো হতা নয়, পয়গম্বরর হাদিস, بال الشيطان في أذنيه قائما। হনো আল্লার বন্দা মুয়াজ্জিনর আজান ফুননর ফরেও যদি ঘুমত্তুন ন উডে, ওই আল্লার বন্দার হানত শয়তান তিয়াই তিয়াই ফেশাব গরি দে, নাউজুবিল্লাহ। তইলে আজিয়া ফজরর নামাজর ফরে যদি তুঁই ঘুমত্তুন ন উডো, তুমার আর হনো শয়তানে মুতি দিলে হই উডি যাইবা। তইলে ভিজা দেখিলে মনে শয়তানে মুতি দিয়ে তুমার। হদ্দে হুজুর, জুহরত্তু আসরত্তু ফইত্তো হন না শুধু, অন্তত পক্ষে ফজরত্তু মাফ গরি দিয়া ন জানে। কিয়া? হদ্দে হুজুর, যিবা আঁরাত্তু আল্লাহ দিলে কি আছে? যিবা মোবাইল আছে, হুজুর, ফেসবুক সাপ, ইউটিউব সাপ, হুজুর, ফেসবুকত ঢুকনর ফরে, ইউটিউবত ঢুকনর ফরে, মেসেঞ্জারত ঢুকনর ফরে, সেটিং মিটিং গইত্তে গইত্তে রাইত বাজে দে 3টা। হটা? 3টা বাজে হুজুর। যহন আঁরাত্তু এক্কা এক্কা ঘুমে ধরে, মৌলভী ইবা ভাত্তুন হাদে আঁরত, ভাত্তুন হাদে, মাইক্কা দিয়ে দে আঁর ঘরর ইক্কা। মাইক্কা দিয়ে আঁর ঘরর ইক্কা, ভাত্তুন হাদে আঁরত। الصلاة خير من النوم হইলে হুজুর আতার অলি দেখান লাগে। কিয়া? ও হুজুর, আঁই মোবাইল সেটিং যিবা আছে, ইউটিউব মেসেঞ্জারিং গইত্তে গইত্তে আঁত্তু রাইতর 3টা বাজি যায়। 3টার ফরে হুজুর, আঁরে যহন ঘুমে ধরে, মৌলভী সাবে যহন আজান দে, "আসসালাতু খাইরুম মিনান নাওম" হইলে, আঁরে আরো অলি দে ফান ফান লাগে হুজুর, ইন হদিন হতা হন দেরে। ও মৌলভী সাব, তুঁই উডি ফারিবা না ঘুমত্তু 3টা বাজে ঘুম যাই? ওই দিন না, কেরানীহাটত মাহফিল গরি আইদ্দে 2টা বাইজ্জে দে বাইপাস। মানে ফজরর আজান দিয়ে গর্জনিয়া বাজার। এহন আঁই যদি ইচ্ছা গরিলে বাইপাস অনেক বন্ধু বান্ধব আছে, নেট দেখি ফাইত্তাম। আলহামদুলিল্লাহ, যারা আলোচনা গরে, আলোচনা প্রতিদিন 12টা, 1টা, 2টা, ফজরর নামাজ জমাতে ফারা তো অসুবিধা নয়। হইলাম তো চেষ্টা গরন, তৌফিক দিবো তো হনে। অনে ভাই আজিয়া নিয়ত গরন না, হুজুর ঠিক আছে, শতানে যহন মুতি দিবো হর, আজিয়া নামাজ ফইজ্জুম দে ফইজ্জুম। এন হইয়নে অনে নিয়ত্তান গরন ন ভাই, অনে নিয়ত গইল্লে ফজরর নামাজতান আগামী হালিয়াত্তু অইতে জামাতে ফরিবার তৌফিক দিবো দে হনে, এক্কা বড় গরিয়নে হন চাই।